అగ్రరాజ్యం అమెరికాలో మరో భూకంపం సంభవించింది. ఆ దేశ సౌత్ సైడ్ లో ఉన్న లాస్ ఏంజల్స్ సిటీని భూకంపం వణికించింది. ఈ ఘటనలో కొన్ని భవనాలు దెబ్బతినగా మరికొన్ని బిల్డింగ్లు బీటలు వారాయి. కేవలం వారం రోజుల వ్యవధిలో భూమి కంపించడం అమెరికాలో ఇది రెండోసారి. పసిఫిక్ స్టాండర్డ్ టైమ్ జోన్ ప్రకారం ఆగస్టు 12 మధ్యాహ్నం 12:20 లాస్ ఏంజల్స్ లో భూకంపం సంభవించింది. దీని తీవ్రత రిక్టర్ స్కేల్ పై 4.6గా రికార్డ్ అయినట్టుగా యునైటెడ్ స్టేట్స్ జియోలాజికల్ సర్వే తెలిపింది. ప్రకంపనల తీవ్రత శాన్ డియేగో, పసడేనా, గ్లెన్డేల్, మన్హాటన్ బీచ్, ఎల్ సెగుండో బీచ్, హన్నింగ్టన్ బీచ్ వరకు కంపించింది. లాస్ ఏంజల్స్ సిటీ హాల్ నుంచి 10 కిలోమీటర్ల దూరంలో గల హైలాండ్ పార్క్ ప్రాంతాన్ని భూకంప కేంద్రంగా గుర్తించారు. ప్రఖ్యాత హాలీవుడ్ సైన్ గ్రిఫిత్ అబ్జర్వేటరీకి అత్యంత సమీపంలో ఉంటుంది ఈ ఏరియా. ఎర్త్ సర్ఫేస్ నుంచి సుమారు 12 కిలోమీటర్ల దిగువనున్న ప్యానెల్స్ లో చోటు చేసుకున్న కదలికల వల్ల భూమి కంపించినట్లుగా యునైటెడ్ స్టేట్స్ జియోలాజికల్ సర్వే పేర్కొంది. ప్రకంపనలు సంభవించిన వెంటనే లాస్ ఏంజల్స్, పసడేనా, గ్లెన్డేల్ వంటి ప్రాంతాల్లో పలువురు స్థానికులు నివాసాలు, కార్యాలయాలను ఖాళీ చేసి రోడ్లపైకొచ్చారు. ఈ భయాందోళన పరిస్థితుల్లో కొన్ని గంటల పాటు అక్కడే గడిపారు. లాస్ ఏంజల్స్ తీర ప్రాంత నగరమే అయినప్పటికీ భూకంప తీవ్రత భారీగా లేకపోవడం వల్ల ఎలాంటి సునామీ హెచ్చరికలను కూడా జారీ చేయలేదు. ముందు జాగ్రత్త చర్యగా బే ఏరియాను ఖాళీ చేయించారు. భూకంపం వల్ల ఇళ్లు, ఇతర భవనాలకు భారీగా నష్టం వాటిల్లినట్లుగా తమకు ఎలాంటి ఫిర్యాదులు అందలేదని లాస్ ఏంజల్స్ ఫైర్ డిపార్ట్మెంట్ వెల్లడించింది. కాగా కొద్ది రోజుల కిందటే కాలిఫోర్నియాలో 5.1 తీవ్రతతో భూకంపం సంభవించిన విషయం తెలిసిందే. గ్రేప్ వైన్, బేకర్స్ ఫీల్డ్ వంటి ప్రాంతాల్లో కిందటి వారం భూమి ప్రకంపించింది. దీని తీవ్రత భారీగా లేకపోవడం వల్ల ఎలాంటి ప్రాణ, ఆస్తి నష్టం సంభవించలేదు. లాస్ ఏంజల్స్ లో సంభవించిన భూకంపం మొదట భూకంప తీవ్రత 4.7గా నివేదించింది. ఆ తర్వాత దానిని 4.4గా తగ్గించింది. ఈ భూకంపం దాటికి పలు భవనాలు వణికిపోయాయి. స్కూళ్లలో పిల్లలు, టీచర్లు సైతం ఒక్కసారిగా వణికిపోయి భయంతో కేకులు పెట్టారు. ఇందుకు సంబంధించినటువంటి కొన్ని వీడియో ఫుటేజ్లను అమెరికా మీడియా ఛానళ్లు ప్రసారం చేశాయి. లాస్ ఏంజల్స్ కౌంటీ, సిటీ ఫైర్ డిపార్ట్మెంట్లు భూకంప మోడ్ ని యాక్టివేట్ చేశాయి. ఆ ప్రాంత పరిధిలో సిబ్బంది ఏదైనా నష్టం చోటు చేసుకుందా లేదా అనే దానిపై లోతుగా సర్వే చేశారు. ఎటువంటి భారీ నష్టం జరగలేదని సిబ్బంది గుర్తించడంతో లాస్ ఏంజల్స్ సిటీ ఫైర్ డిపార్ట్మెంట్ మధ్యాహ్నం 1:15 ఎర్త్క్వేక్ మోడ్ ను ముగించింది. సిటీ హాల్ రోటుండా పైభాగంలో స్ప్రింక్లర్ల హెడ్ విరిగిపోవడం వల్లే నీరు లీక్ అయిందని పసడేనా ఫైర్ డిపార్ట్మెంట్ డిప్యూటీ చీఫ్ ఆంథోనీ జేమ్స్ స్పష్టం చేశారు. ఫైర్ డిపార్ట్మెంట్ సిబ్బంది చివరికి పైప్ లైన్ ను మూసివేయగలిగారని తెలిపారు. ఇదిలా ఉంటే ఒక వ్యక్తి బిల్డింగ్ లోని లిఫ్ట్ లో చిక్కుకోగా అగ్నిమాపక సిబ్బంది వెంటనే ఆ వ్యక్తిని రక్షించారు.